บรรดาญาติโยมทั้งหลาย ก่อนตี้ได้ตั้งหัวข้อไว้ว่าวันนี้จะได้มานำเสนอเรื่องก๋านฮู้จักเวลา บรรดาญาติโยมทั้งหลาย เรื่องนี้ก็ดูเผินๆ แล้วก็บ่น่าจะเป๋นเรื่องเนาะ ก๋านฮู้จักเวลานี่นะ ก็เรื่องเวลานี่ก็ดูเหมือนเฮาฮู้กั๋นอยู่ทุกคน แต่ถ้าเฮากึ๊ดดูลึกๆ แล้ว เฮาอาจจะฮู้สึกว่าเรื่องเวลานั้นมีความสำคัญมาก ก๋านตี้เฮาฮู้จักเวลา มันมีหลายขั้นเนาะ ก๋านฮู้จักเวลานั้นมันมีหลายขั้น นั่นก็คือ นึ่ง ขั้นฮู้เรื่องเวลานะ คือฮู้เรื่องเวลา สอง ขั้นฮู้ค่าของเวลา แล้วก็สาม ขั้นฮู้จักใจ๊เวลา แน่ ต๋อนนี้แหละตี้ว่าบรรดาญาติโยมทั้งหลาย ตี้เฮาจะกึ๊ดกั๋น ก็คือตั๋วนี้ ถ้าเฮากึ๊ดลึกๆ นะ ก็คือฮู้เรื่องเวลา ฮู้คุณค่าของเวลา และก็ฮู้จักใจ๊เวลา นะ ก๋านฮู้เรื่องเวลานั้น ก็ถือว่ามันเป๋นความฮู้สามัญ ใผๆ ก็ฮู้หมดละเนาะ ก๋านฮู้เวลาน่ะ มันเป๋นความฮู้สามัญ มันบ่ใจ้เป๋นคุณธรรมตี้ว่านี้เนาะ ตี้ว่านี้ ก็หมายเถิงฮู้เรื่องราวเกี่ยวกับเวลา เช่น ฮู้ว่าเวลานี้เป๋นเวลาเจ๊า เวลานี้เป๋นเวลาบ่าย เวลานี้เป๋นเวลาเย็นนะ วันนี้เป๋นวันอาทิตย์ วันนี้เป๋นวันจันทร์ เดือนนี้เป๋นเดือนอะหยัง ปี๋นี้เป๋นปี๋อะหยัง ก็คือฮู้ต๋ามกำสมมุติของจาวโลก เปิ้นว่าฮู้อย่างนี้เป๋นความฮู้สามัญ ก็ยังบ่เป๋นความดีพิเศษอะหยังเตื้อ ก็คือเป๋นความฮู้สามัญ ความฮู้ธรรมดา ใผๆ ก็ฮู้เหมือนกั๋นหมดอะ ถ้าอู้ไปน่ะเนาะ แต่ข้อตี้สองและข้อตี้สามนี่ อันนี้แหละบรรดาญาติโยมทั้งหลาย ถือว่าเป๋นตั๋วคุณธรรม ตี้ว่าฮู้ค่าของเวลา นี่ ฮู้ค่าของเวลาเนี่ย มันเป๋นอย่างใด ก๋านฮู้ค่าของเวลานั้นเนี่ย เฮาควรฮู้เสียก่อนว่า ตั๋วก๋านเวลาจริงๆ นั่นน่ะ นะ ตั๋วก๋านเวลาจริงๆ นั่น เป๋นของก๋างๆ นะ เป๋นของก๋างๆ คือก๋านฮู้ค่าของเวลาน่ะ เป๋นของก๋างๆ มีมืด มีสว่าง มีก๋างวัน มีก๋างคืน จะสลับกั๋นไป แล้วเฮาก็สมมุติเรียกว่าเป๋นวัน คืน เดือน ปี๋ จื้อนั่นจื้อนี่ แน่ นอกจากตั้งจื้อหื้อแล้วนะ นอกจากเฮาตั้งจื้อหื้อแล้ว บรรดาญาติโยมทั้งหลาย เฮาไปผ่อในปฏิทินนะ ในปฏิทินดู ในปฏิทินนั้น เปิ้นว่า มันยังมีวันหลายๆ อย่าง ตี้ว่ากั๋นนะ อย่างเช่นว่าเป๋นวันอุบาทว์ เป๋นวันโลกาวินาศ เนี่ย บางทีก็สถาปนาหื้อเป๋นวันธงชัย วันธงชัย วันอธิบดี อันนี้ก็เป๋นเรื่องของคนตี้ เปิ้นฮ้องว่าไปยุ่งกับวันเอง เนาะ ไปยุ่งกับวันเอง ความจริงก๋านเวลานั้น มันเป๋นเรื่องธรรมดา ตี้คล้ายผ่านเฮาไป ความสำคัญก็อยู่ตรงตี้ว่า ชีวิตของคนเฮา ตลอดจ๋นก๋านงานตี้เฮาทำนะ ตี้เฮาทำน่ะ บ่ตกอยู่ภายใต้ก๋านเปลี่ยนแปลงของเวลาตวย ตรงนี้แหละตี้ว่าฮู้ค่าของเวลา คือฮู้ตรงตี้ว่าชีวิตและก๋านงานของเฮา ตกอยู่ภายใต้ก๋านเปลี่ยนแปลงของก๋านเวลา พระพุทธเจ้าทรงตรัสเตือนเอาไว้ตี้หลายๆ แห่งว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรกันอยู่ นี่บรรดาญาติโยมตังหลาย ก๋านฮู้ค่าของเวลา มันเป๋นอย่างอี้เนาะ มันเป๋นอย่างอี้ ส่วนข้อตี้สาม ก๋านฮู้จักใจ๊เวลา อันนี้แหละบรรดาญาติโยมตังหลาย เป๋นเรื่องตี้น่ากึ๊ด ก๋านฮู้จักใจ๊เวลานั้นก็เพื่อจะใจ๊เวลาหื้อมันคุ้มค่า นะ คนตี้จะใจ๊เวลาได้ดี ต้องใจ๊ความฮู้อื่นๆ ประกอบไปตวยหลายอย่าง เฉพาะอย่างยิ่งก็คือก๋านฮู้จักหน้าตี้ก๋านงานของตนเอง แล้วก็จัดก๋านงานนั้นหื้อเหมาะกับก๋านเวลา นะ เหมาะกับก๋านเวลา ก๋านจัดก๋านงานเข้าหาเวลานั้นนะ ก๋านจัดก๋านงาน งานเนาะ เข้ากับเวลานั้น ก็เป๋นสิ่งตี้เฮาควรจะศึกษาดูอีกหน่อยนึ่ง นะ ดูอีกหน่อยนึ่ง อย่างน้อยเปิ้นว่า เฮาต้องมีหลัก นะ เฮาต้องมีหลักตี้ควรคำนึงอยู่สี่หลัก นะ สี่หลัก นั้นหมายความว่า ก๋านจัดก๋านจัดงานนั้นเข้าหาเวลานั้น เฮาต้องมีหลักตี้ควรทำ ตี้ควรคำนึงอยู่สี่หลักตวยกั๋น ข้อนี้แหละตี้เฮาจะต้องศึกษา ก็คือ นึ่ง ทำทันเวลา ทำก๋านทำงานนั้นหื้อมันตันเวลา สอง หื้อทำถูกเวลา สาม หื้อทำต๋ามเวลา แล้วก็สี่ หื้อทำตรงเวลา นี่หลักตี้เฮาควรจะคำนึง ตี้เฮาควรจะใจ๊ นะ ถ้าเฮาทำได้อย่างอี้เปิ้นฮ้องว่าฮู้จักเวลา บรรดาญาติโยมตังหลาย เฮาลองกึ๊ดผ่อ ผลหมากหมากไม้ทุกอย่าง ทุกอย่างเนาะ ถ้าบ่ใจ้เวลาของมัน มันตึงบ่ออก แต่ยุคนี้ในสมัยนี้ ก็อาจจะ นะ อาจจะทำหื้อมันออกนอกเวลาได้ เหมือนกับตี้เปิ้นทำลำไยเนาะ ลำไยนอกฤดู บ่าม่วงนอกฤดู นะ อย่างเช่นว่า สมมุติว่าบ่าม่วงนี่จะต้องออกฤดู สมมุติว่าฤดูฝนนี่เนาะ บ่าเดี่ยวนี้เปิ้นสามารถทำบ่าม่วงหื้อออกฤดูหนาวก็ได้ ฤดูฮ้อนก็ได้ นี่นะ อันนี้เปิ้นฮ้องว่าทำนอกฤดู บางอย่างถ้าบ่ใจ้ก๋าลเวลา มันก็ทำบ่ได้ เยียะบ่ได้ หรือบางอย่างก็อยู่ตี้ดินฟ้าอากาศแหมกำ นะ อยู่ตี้ดินฟ้าอากาศแหมกำ เกยหันเปิ้นปลูกหอม บางพื้นตี้เปิ้นปลูกได้หัวดี บางพื้นตี้เปิ้นปลูกหัวน้อยเดียว มันตึงหัวบ่ใหญ่ เยียะจาใดก็ตึงบ่ใหญ่ มันเป๋นต้าอะหยัง บางทีก็อาจจะเป๋นต้าดิน นะ เป๋นต้าดิน ดินจะอี้มันปลูกหอมบ่งาม นี่นะ หรือบางทีมันเป๋นต้าอากาศ อากาศอย่างนี้มันปลูกหอมบ่งาม นี่นะ หรือบางทีมันอาจจะเป๋นเพราะอากาศ อย่างต้นไม้หรือผลไม้บางอย่าง เอาไปปลูกอีกพื้นตี้นึ่ง ปลูกจาใดก็จ้าง บางทีมีแต่ต้น แต่บ่มีผล นะ ต้นหาดีแต๊ แต่บ่มีผล มันเป๋นจาใดหา มันก็น่าคิดอยู่ เนาะ อันนี้ต้องไปถามตี้เปิ้นศึกษาเฮียนฮู้เกี่ยวกับเรื่องนี้ ว่าเพราะมันเป๋นอย่างใด นะ มันถึงเป๋นอย่างอี้ เพราะฉะนั้น ก๋านจัดก๋านงานตี้จะเข้าหาเวลานั้นมันเป๋นสิ่งสำคัญ เพราะเวลานั้นมันมีจ๋ำกัด วันนึ่งก็มี 24 ชั่วโมง แบ่งเป๋นก๋างวันเนี่ย 12 ก๋างคืนเนี่ย 12 มันจะมีเกินกว่านั้น น้อยกว่านั้น ก็อาจจะวิดไป อาจจะเกินไปนาที 2 นาทีกา แล้วแต่นี่เนาะ อาจจะมีอยู่ แต่สิ่งตี้สำคัญ ก๋านตี้เฮาจะจัดก๋านจัดงานอะหยังเนี่ย หื้อมันถูกต้องต๋ามเวลา หื้อมันตันเวลา ภายใน 24 ชั่วโมงตี้เฮาทำนี่แหละ อันนี้แหละเป๋นสิ่งสำคัญตี้เฮาจะต้องเฮียนฮู้ หลักตี้ควรคำนึงสี่อย่างนี้ก็คือ นึ่ง ทำตันเวลา หมายความว่างานบางอย่าง บางอย่างเนาะ มันขึ้นอยู่กับเวลา ต้องทำหื้อมันตัน ถ้าบ่ตันแล้ว อย่างเช่นงานราชก๋านบางเรื่อง เขามีก๋ำหนดเวลาเอาไว้ ต้องทำหื้อเสร็จตัน ถ้าบ่ตันก็เสีย ครูสอนนักเรียน ผู้บังคับบัญชา ทำก๋านฝึกทหาร หรือกิจอื่นๆ อีกมาก เป๋นงานตี้ขึ้นอยู่กับเวลา ต้องอ่านงานหื้อออก ต้องฮู้จักความต้องก๋านของงานแล้วทำหื้อตันกับงาน อย่างตึงวันนี้เนาะ นักเรียนไปโรงเรียนจะมีตารางในก๋านเรียนเนาะ มีตารางในก๋านเรียน ว่าเวลาเรียนตาราง เวลานั้นเวลานั้นต้องเฮียนวิชาอะหยัง ต้องเฮียนวิชาอะหยัง แล้วก็ต้องจัดหนังสือวิชานั้นๆ หื้อมันตรงกับเวลานั้นๆ วิชานี้จะเฮียนตั้งแต่เวลา 9 โมงเถิง 9 โมงเกิ่ง เพราะฉะนั้นเฮาจะต้องเตรียมหนังสือหนังหาวิชานั้น แล้วก็ต้องไปเฮียนหื้อมันตรงกับเวลานั้น หื้อมันตันกับเวลานั้น เพราะถ้าเลยเวลานั้นไป สมมุติว่า 9 โมงเถิง 9 โมงเกิ่ง แล้วเฮาไปนะ 9 โมง 35 วิชานั้นเฮาบ่ตันแล้ว เปิ้นเฮียนจบไปแล้ว เปิ้นจบไปแล้ว แล้วเฮาหนัวไปตี้ไหน บ่ตันแล้ว วิชาตี้สองจะต้องมาแหมแล้ว นี่เฮาต้องทำหื้อตันเวลาเนาะ เพ เอาละ บรรดาญาติโยมตังหลาย อู้มาเถิงต๋อนนี้ เดี๋ยวขอพักสักกำนึ่ง คือตางสถานีเปิ้นจะได้ทำหน้าตี้ของเปิ้นเนาะ ทำหน้าตี้ของเปิ้นตรงเวลาของเปิ้น เถิงเวลานี้ก็เปิ้นจะต้องทำหน้าตี้ของเปิ้น เกี่ยวกับตางด้านก๋านค้าก๋านขายธุรกิจของเปิ้นนี่เนาะ เพราะฉะนั้นต้องหยุดนี่สักกำนึ่ง หลังจากตี้ว่าตางสถานีนั้นเปิ้นได้ทำหน้าตี้ของเปิ้น หน้าตี้ของใผของมันเนาะ เปิ้นแบ่งหน้าตี้หื้อเฮาจาอี้ เฮาก็ต้องทำจาอี้ เฮาก็ไปฟังตางรายก๋านของตางสถานีภาคปกติก่อน หลังจากนั้นแล้ว เฮาก็จะมาปะกั๋นแหม ประมาณสัก 10 นาทีเนาะ สัก 10 นาที เฮาจะมาปะกั๋นในช่วงตี้สอง ในช่วงแรกนี่ก็เป๋นเวลาของเปิ้น แน่ วันนี้ไหนๆ ก็อู้เวลาแล้วก็ต้องแบ่งเวลาหื้อมันถูกเนาะ เวลานี่เป๋นเวลาของตางสถานีเด้อนะ เวลานี่เป๋นเวลาของตางตุ๊เจ้าเด้อ ก็ต้องแบ่งเวลากั๋น เพื่อว่าต่างคนต่างฝ่ายจะบ่ได้มีปัญหากั๋นเนาะ เฮาก็อู้ง่ายว่าเถิงวันนี้เฮาทำงานเข้าหาเวลา ก็อย่างตี้ว่าเวลามันมีจ๋ำนวนจ๋ำกัด ต้องทำหื้อตรงเวลา กั๋นเดี๋ยวก็รอสักกำเนาะ รอสักกำ หลังจากตี้ตางสถานีเปิ้นได้โฆษณาประชาสัมพันธ์ธุรกิจของเปิ้น แล้วเฮาก็มาปะกั๋นอีกช่วงนึ่งเนาะ ต้องขออภัยตวยเนาะ คืนนี้ก็ เกิดมาใช้ กำ จงอยู่ในศีลในธรรม คิดทำแต่กรรมที่ดี สัทธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมาจาริง ธรรมส่องสว่างสู่ทางสุขสี ค้ำจุนโลกนี้นิรันดร์ ธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมาจาริง เอาละ บรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัททั้งหลาย ขณะนี้ก็ทางสถานีวิทยุคลื่นสีขาว เพื่อชาวประชาก็ ต๋อนนี้ตางท่านอาจารย์บรรยงก็บอกว่า ออกละเน่อ นี่เนาะ ออกละเน่อ อันนี้ก็ต้องขอขอบคุณและอนุโมทนากับตางช่างเทคนิคเนาะ ทางเทคนิคตี้เปิ้นได้แก้ไขว่าต๋อนนี้คลื่นสีขาวเพื่อชาวประชาออกละเน่อ นี่นะ ดีละเน่อ ต๋ามปกติละนี่นะ ก็ต้อง เอาละ บรรดาญาติโยมทั้งหลาย เพื่อบ่หื้อเสียเวลาในก๋านฟังในช่วงตี้สอง ซึ่งวันนี้ก็ได้อู้เถิงเรื่องก๋านฮู้จักใจ๊เวลา ก๋านฮู้จักใจ๊เวลานั้นนะ เรื่องเวลานั้นมันมีความสำคัญมาก ก๋านเรื่องราวเกี่ยวกับเวลา อย่างเช่นว่า บัดเดี๋ยวนี้เป๋นเวลาเจ๊า เวลานี้เป๋นเวลาบ่าย เวลานี้เป๋นเวลาเย็น เวลานี้เป๋นเวลาเมื่อคืน วันนี้เป๋นวันติ๊ด วันนี้เป๋นวันจั๋นทร์ เดือนนี้เป๋นเดือนกรกฎาคม ปี๋นี้เป๋นปี๋ 2565 ก็คือฮู้ต๋ามกำสมมุติของจาวโลก ฮู้อย่างนี้เปิ้นว่าความฮู้สามัญ ก็ยังบ่เป๋นความดีพิเศษอะหยัง ส่วนตี้ว่าฮู้ค่าของเวลานั้น ก็เฮาควรจะฮู้เหียก่อนว่า ตั๋วก๋านเวลาจริงๆ นั้นนะ ก๋านเวลาจริงๆ นั้นเป๋นของก๋างๆ มีมืด มีสว่าง มีก๋างวัน มีก๋างคืน จะสลับกั๋นไป แล้วเฮาก็สมมุติเรียกว่าเป๋นวัน คืน เดือน ปี๋ จื้อนั้นจื้อนี้ นอกจากเฮาจะตั้งจื้อหื้อแล้ว ก็ยังสาปหื้อเขาน่ะ หรือว่าวันนั้นแหละ เป๋นวันอุบาทว์ เป๋นวันโลกาวินาศ หรือบางทีก็สถาปนาหื้อเป๋นวันธงชัย วันอธิบดี เนี่ย เฮาก็ไปดูปฏิทิน ก็ซึ่งมันเป๋นเรื่องของคนตี้เปิ้นว่าไปนะ คือยุ่งไปเอง ใต้ก๋านเปลี่ยนแปลงของเวลาตวย ต๋อนนี้แหละตี้เฮาจะได้ฮู้เนาะ ได้ฮู้ว่า ฮู้ค่าของเวลา ฮู้ตรงตี้ว่าชีวิตและก๋านงานของเฮาตกอยู่ภายใต้ก๋านเปลี่ยนแปลงของเวลา ชีวิตตี้มันผ่านไปผ่านไปนี่แหละ เฮาฮู้ต๋อนนี้ว่า ผ่านไปจากวันเป๋น อาทิตย์จากอาทิตย์ก็เป๋นเดือน จากเดือนก็เป๋นปี๋ ปี๋นี้ผ่านไปละนะ ผ่านไปละ 1 ปี๋ นี่เฮาฮู้ค่าของเวลาต๋อนนี้ว่า ปี๋นี้นะ เฮาทำอะหยังไว้พ่อง เฮาสร้างอะหยังไว้พ่อง เฮาได้ทำอะหยังเป๋นประโยชน์พ่อง เฮาฮู้ค่าเวลา ฮู้ค่าเวลา คือฮู้ตรงตี้ว่า ชีวิตของก๋านงานของเฮาตกอยู่ภายใต้ก๋านเปลี่ยนแปลงของเวลา เพราะฉะนั้นพระพุทธเจ้าจึงทรงเตือนไว้หื้อเฮาหลายๆ แห่งว่า วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ นะ อันนี้ขั้นฮู้ค่าของเวลา ส่วนก๋านฮู้จักใจ๊เวลานั้นก็เพื่อจะใจ๊เวลาหื้อมันคุ้มค่า คนตี้จะใจ๊เวลาหื้อดี ใจ๊เวลาหื้อคุ้มค่า ต้องใจ๊ความฮู้อื่นๆ เข้าประกอบตวยหลายอย่าง เฉพาะอย่างยิ่ง คือฮู้จักหน้าตี้ก๋านงานของตนเอง แล้วก็จัดก๋านงานหื้อเหมาะกับเวลา ทีนี้ก๋านจัดก๋านจัดงานเข้าหาเวลานั้น ก็มีหลักตี้ควรคำนึงอยู่สี่หลักนะ จ๋ำไว้เน่อ มีหลักตี้ควรคำนึงอยู่สี่หลัก ตี้จะฮู้จัก ก๋านฮู้จักใจ๊เวลานั้นต้องมีหลักอยู่สี่หลัก ประกอบตวย นั่นคือทำตันเวลา สอง ทำถูกเวลา สาม ทำต๋ามเวลา แล้วก็สี่ ทำตรงเวลา ทำตันเวลานั่นก็คืองานบางอย่างเนาะ ขึ้นอยู่กับเวลาต้องทำหื้อตัน ถ้าบ่ตันก็เสีย เช่นงานราชก๋านบางเรื่อง เปิ้นมีก๋ำหนดเวลาเอาไว้ อย่างเช่น ก๋านสร้างถนน ทำถนน ตี้มีผู้สัมปทานก๋ำหนดเวลา ก๋ำหนดเวลาไว้ กี่วัน กี่เดือน กี่ปี๋ ถ้าหมดสัญญา นะ สัญญาหมดเวลาตี้ได้ตั้งกฎกติกากั๋นเอาไว้ เปิ้นจะยกเลิก อาจจะยกเลิก หรืออาจจะถูกปรับ วันละเต้าอั้น เต้าอั้น เต้าอั้น เนี่ย เพราะฉะนั้น งานราชก๋านต้องทำหื้อมันตรงต๋ามเวลา ต้องทำหื้อมันเสร็จ ถ้างานบ่เสร็จก็เสีย ครูสอนนักเรียน เปิ้นก็จะสอนไปต๋ามตารางสอน บ่มีตี้ว่าจะย้อนหลังมาสอนอีก เพราะวิชาอื่นๆ ก็ยังมีอยู่ นอกจากว่า ชั่วโมงต่อไปครูเปิ้นพลาดโอกาสตี้จะได้ศึกษาวิชานั้น บทนั้น นะ บทนั้น อันนี้ก็เหมือนกั๋น ต้องทำหื้อตันเวลา ผู้บังคับบัญชาตี้ทำก๋านฝึกทหารหรืออื่นๆ อีกมาก เป๋นงานตี้จะขึ้นอยู่กับเวลา ต้องอ่านงานหื้อออก ต้องฮู้จักความต้องก๋านของงาน แล้วก็ทำหื้อตันกับเวลาตวย นี่องค์ประกอบข้อตี้หนึ่ง หลักข้อตี้หนึ่ง ตี้เฮาจะต้องฮู้จักใจ๊เวลา ประก๋านตี้สอง ทำถูกเวลา ทำถูกเวลาก็คืองานบางอย่างนั้น ขึ้นอยู่กับจังหวะหรือว่าโอกาส นะ จะก๋ำหนดต๋ายตั๋วลงไปว่า เวลาเจ๊า เวลาสาย เวลาเย็นบ่ได้ เพราะจาใด ผู้ทำต้องฮู้จักจังหวะเอาเอง อย่างเช่น เฮาได้ฮับก๋านนัดหมายหื้อเข้าประชุม ทีนี้ก๋านไปเข้าประชุม ตันต๋ามก๋ำหนด ก็เรียกว่าทำต๋ามเวลา ทำตันเวลานะ ก๋านเข้าไปประชุมทันนะ ตันต๋ามก๋ำหนด อันนี้เปิ้นเรียกว่าทำตันเวลา แต่ก๋านตี้จะแถลงถ้อยกำในตี้ประชุม จะต้องดูจังหวะว่า ควรจะอู้หรือยัง ควรจะอู้มากหรือว่าอู้น้อย เนี่ย อย่างนี้เป๋นต้น เพราะว่าต้องหื้อถูกเวลาจึงจะได้ผล เพราะว่าเรื่องนี้นี่บางทีคนเปิ้นยังมาบ่ครบเตื้อ ยังบ่ครบองค์กรเตื้อ ยังขาด แต่ว่าเปิ้นมาก็มา แต่อาจจะติดขัดหยังสักอย่างนะ ติดขัดหยังสักอย่าง บางทีเปิ้นมาบ่ตันเวลา อาจจะเลยเวลาไป 10 นาที 20 นาที นี่เนาะ สมมุตินะ แล้วเรื่องตี้เฮาจะแถลง เรื่องตี้เฮาจะอู้นั้น ถ้าเฮาอู้ในขณะตี้องค์ประกอบมันบ่ครบนะ ก็อาจจะได้จื้อว่าทำบ่ถูกเวลานะ ทำบ่ถูกเวลา เพราะว่าคนยังมาบ่ครบเตื้อ ถ้าเฮาแถลงไป คนเปิ้นมาไม่ล้นก็บ่ฮู้บ่ทราบ เวลามันจะหมดไปหาเมาะนี่นะ อันนี้ก๋านตี้เฮาจะแถลง จะอู้อะหยังนะ ก็ต้องผ่อความเหมาะสมแหมกำนะ ผ่อความเหมาะสม ผ่อจังหวะแหมกำนึ่ง ว่าเถิงเวลาตี้เฮาจะอู้หรือยัง แล้วก็เรื่องนี้ เฮาควรจะอู้นักอู้น้อยหมอกใด อันนี้เปิ้นฮ้องว่าทำถูกเวลานะ ทำถูกเวลา เป๋นต้น ถ้าเฮาทำได้ถูกเวลาแล้ว มันจะได้ผล บ่าเดี่ยวนี้องค์กรมันครบหมดแล้ว เปิ้นก็ฟังกั๋นหมดแล้ว ทีนี้เฮาจะถามมติในตี้ประชุมว่าบ่าเดี่ยวนี้ได้ ต้านหันตวยก่อหรือว่าบ่หันตวย ข้อตี้สาม ทำต๋ามเวลา นั่นก็คือเมื่อเถิงเวลาตี้จะต้องทำ ก็ต้องทำ จะใจ๊เวลาอื่นแตนบ่ได้นะ จะใจ๊เวลาอื่นแตนบ่ได้ เถิงเวลาแล้วต้องทำ อย่างเช่น เรื่องตี้ตุ๊เจ้าอู้ก่อนตี้จะได้เข้าหัวข้อเรื่องว่า วันตี้ 13 เนี่ย เป๋นวันสำคัญในตางพระพุทธศาสนา คือเป๋นวันอาสาฬหปู๋จานะ วันอาสาฬหปู๋จานั้น เป๋นวันตี้บรรดาศาสนิกชนจะต้องทำพิธีปู๋จาเป๋นพิเศษ เช่น มีก๋านเวียนเตียน มีก๋านสวดมนต์ มีก๋านฟังเตสน์ ถ้าเฮาทำอย่างนี้นะ เฮา เปิ้นว่า อย่างนี้เฮาต้องทำ เรียกว่าทำต๋ามเวลาตี้ก๋ำหนด และเฮาจะไปทำวันอื่นได้ก่อ เฮาจะไปทำวันอื่นนั่น มันถือว่ามันเลยเวลาแล้ว มันบ่ใจ้เวลาของเปิ้นแล้ว นอกจากว่า โอ้น่ะ แหมปี๋นึ่งปู้นน่ะ เวียนมาแหมครั้งปู้นน่ะ เฮาเถิงจะทำได้ ถ้าเฮาไปทำวันอื่น ทำวันอื่น ถามว่ามันทำได้ ก็ทำได้ ทำย้อนหลัง เปิ้นว่านะ ทำย้อนหลัง หรือว่าทำก่อนตี้จะเถิงวัน ก็อาจจะได้อยู่ แต่ต้องแจ้ง ต้องบอกตวย ถ้าจะอั้นคนทั่วไปก็อาจจะบ่ฮู้ จะบ่ฮู้ว่า เอ๊ะ วันนี้มันเป๋นวันอะหยัง ทำไมเถิงต้องมาทำวันนี้ ยังบ่ทำวันตี้เปิ้นนี่กั๋นนี่นะ ตี้เปิ้นทำกั๋นนี่นะ เพราะฉะนั้นก๋านทำต๋ามเวลา ทำต๋ามเวลา ก็คือเมื่อเถิงเวลาจะต้องทำก็ต้องทำ เฮาจะไปใจ๊เวลาอื่นแตนบ่ได้ นะ อย่างวันสำคัญในตางพุทธศาสนา วันวิสาขปู๋จา วันอาสาฬหปู๋จา วันมาฆปู๋จา วันอัฏฐมีปู๋จาเนี่ย ก็จะต้องทำต๋ามเวลา หรือวันนี้เป๋นวัน 12 สิงหา เป๋นวันอะหยังตี้เฮาฮู้กั๋น เป๋นวันแม่แห่งชาติ แล้วเฮาจะไปทำวันตี้ 14 สิงหาได้ก่อ บ่ได้ เพราะวัน 12 สิงหา วันตี้ 12 สิงหานี่เป๋นวันหยัง ถ้าอู้เถิงจาวบ้านก็คือเป๋นวันเกิด วันเกิดของสมเด็จพระนางเจ้านี่เนาะ วันนี้เป๋นวันหยัง 5 ธันวา ก็เป๋นวันเกิดของ ร.9 เฮาจะไปทำวันอื่นได้ก่อ มันบ่ถูกต๋ามเวลา ว่าบ่ถูกต๋ามวันเกิดของเปิ้น เนี่ย บางอย่างเฮาต้องทำต๋ามเวลา นะ มันเถิงจะได้ผล ทำต๋ามเวลาตี้ก๋ำหนด นะ อย่างนี้เป๋นต้น อย่างตี้ว่าวันมาฆปู๋จา เฮาจะต้องเยียะหยัง จะต้องมีก๋านทำบุญตักบาตรเวียนเตียนสวดมนต์ ฟังเทศน์ฟังธรรม นะ อย่างนี้เป๋นต้น หลักข้อตี้สี่ ทำตรงเวลา ทำตรงเวลานั่นก็คือฮักษาเวลาตี้นัดหมายกั๋น อันนี้ถือว่าเป๋นคุณสมบัติตี้ว่านิยมกั๋นทั่วไป บ่ว่าจะเป๋นจาวพุทธหรือว่าศาสนิกของศาสนาอื่น ก๋านนัดตี้ว่านี่หมายเถิงก๋านนัดโดยเวลา นะ ก๋านนัดโดยเวลา สุภาพชนย่อมต้องฮักษาเวลาต๋ามนัดหมายบ่หื้อคลาดเคลื่อน บางคนถือว่าต๋นเป๋นผู้มีอำนาจ อยากจะนัดใผเมื่อใดก็นัดไป นะ แบบพล่อยๆ สั่งประชุม นะ ตี้หั้นตี้นี้ ฮับปากใผต่อใผ ไปทั่วเมือง เสร็จแล้วก็ทำหื้อคลาดเคลื่อน คนอื่นต้องรอเป๋นชั่วโมงก็มี พระบางองค์บ่คำนึงเถิงเวลา พอเหมาะพอควรก็ปล่อยหื้อเรื่องมันพาไป เรียกว่านานๆ จะได้เตสน์หื้อเจ้าเมืองฟังสักที เลยใจ๊เวลาเถิง 3 ชั่วโมง ฮะ เสร็จแล้วต้านเจ้าเมืองก็เลยเข็ดก๋านฟังเตสน์ไป แล้วก็ทำงานหื้อตรงเวลา จึงจะได้จื้อว่าเป๋นผู้ฮู้จักเวลา บรรดาญาติโยมทั้งหลาย เนี่ยแหละแค่เวลาบ่ดายนะ เนาะ แค่เวลาบ่ดายนี่ เฮาอย่าคิดว่ามันบ่สำคัญนะ ดูเผินๆ แล้วคิดว่า เออ มันบ่น่าจะเป๋นเรื่อง บ่น่าจะเป๋นเรื่อง เพราะว่าเรื่องเวลานี่เนี่ย ก็ฮู้กั๋นอยู่ นะ ทุกคน แต่กึ๊ดดูลึกๆ แล้ว เฮาจะฮู้สึกว่า เรื่องเวลานั้นมันมีความสำคัญมาก นะ มีความสำคัญมาก ก๋านตี้เฮาฮู้จักเวลานั้นน่ะ ก็อย่างตี้ว่ามันมีหลายขั้น ขั้นฮู้เรื่องเวลา ขั้นฮู้ค่าของเวลา แล้วก็ขั้นฮู้จักใจ๊เวลา ขั้นฮู้จักใจ๊เวลา นี่แหละมันเป๋นสิ่งสำคัญบรรดาญาติโยมทั้งหลาย โดยเฉพาะขั้นฮู้ค่าของเวลาและขั้นฮู้จักใจ๊เวลานี่แหละ มันเป๋นเรื่องตี้ว่า มันเกี่ยวข้องกับก๋านดำเนินชีวิตของเฮา เพราะว่าวันเวลาผ่านไปคล้ายความฝัน ชีวิตพลันหมดไปน่าใจหาย มวลญาติมิตรเงินทองของมากมาย ต้องมลายจากกั๋นเหมือนฝันเอย เฮาอย่าคิดว่าป่อยเวลามันผ่านไปผ่านไป บ่ต้องทำอะหยัง บ่ต้องเยียะอะหยัง เดี๋ยวเถิงเวลาก็ทำ บางคนบอกว่า เออ ปี๋นี้บ่เยียะก่อน เตื้อปี๋หน้าก็ทำ เนี่ย บางคนก็วันนี้บ่เยียะ เตื้อวันพูกก็ทำ บางคนก็ว่าเดือนนี้บ่ทำ เตื้อเดือนหน้าก็ทำ นี่นะ แล้วทีนี้เมื่อวันเวลามันผ่านไปแล้ว บรรดาญาติโยมตังหลาย เฮาจะย้อนเวลากิ๋นแหนง ป่อยหื้อเวลามันผ่านไป แทนตี้เฮาปลูกปี๋นี้ ปี๋หน้าเฮาได้กิ๋นหน่วยละ เนี่ย สมมุติเฮาปลูกผลไม้ ปลูกพืชพันธุ์ธัญญาหารบางอย่างนี่เนาะ หนัวมาคิดวันนี้วันพูกนั่นแหละ แทนตี้เฮาทำวันนี้เฮาก็ได้กิ๋นแล้ว กี่วันกี่เดือน ปลูกพืชบางอย่างเฮาทำแค่ 2-3 เดือนก็ได้ผลแล้ว แทนตี้จะทำหนัวพะว้าพะวงกับเรื่องนั้นเรื่องนี้อยู่ นะ ต๋อนสุดท้ายก็ป่อยวันเวลามันผ่านไป ก็เลยทำหื้อเฮาบ่ฮู้คุณค่าของเวลา ทำหื้อเวลามันผ่านไปโดยเปล่าประโยชน์ ฉะนั้นบรรดาญาติโยมตังหลาย ก๋านฮู้จักเวลาก็เป๋นเรื่องสำคัญบ่น้อยไปเหมือนกั๋น โดยเฉพาะก็คือก๋านใจ๊เวลาหื้อมันเกิดประโยชน์ ก๋านใจ๊เวลาหื้อ ศรัทธาประชาชน วัฒนธรรมอำเภอ ชมรมน้อยหนาน ได้รับงานไปหล่อตี้ลานหน้าวัดสันติการาม หรือวัดล่องนอด ก็ได้เริ่มทำมาตั้งแต่วันตี้ 5 จ๋นเถิงวันนี้ ก็ได้หล่อเตียนไปทั้งหมด 60-70 กว่าเล่ม แล้วก็มีโยมตี้เปิ้นถวายมาแหม ก็รวมแล้วก็มีอยู่ประมาณ 100 กว่าเล่ม จะได้ทำก๋านถวายหื้อแก่วัด สำนักสงฆ์ ตี้พักสงฆ์ ทั้งสายธรรมยุตและมหานิกาย ในอำเภอเวียงป่าเป้าวันพรุ่งนี้ ซึ่งคณะผู้ทำงานก็ได้กราบอาราธนานิมนต์หลวงพ่อเจ้าคณะอำเภอทั้งสอง รองเจ้าคณะอำเภอ เจ้าคณะตำบล แล้วก็เจ้าอาวาสบางรูป เป๋นตั๋วแทนของคณะสงฆ์ ตี้จะได้ไปรับมอบเตียนจากศรัทธาประชาชนตี้เปิ้นได้ร่วมกั๋นไปหล่อ ซึ่งมีวัฒนธรรมอำเภอ ชมรมน้อยหนาน เป๋นผู้ทำงานอยู่ จะได้ทำก๋านถวายในวันพูกนี้ ก็ขอนิมนต์ตั้งเวลา 9 โมงเป๋นต้นไป นอกจากนั้นแล้วก็ขอนิมนต์นะ เจ้าอาวาสเนาะ เจ้าอาวาสตี้บ่มีว่าง บ่มีกิจธุระนิมนต์ตี้ไหนก็ขอไปร่วมเป๋นสงฆ์ตวยเน่อ ไปร่วมเป๋นสงฆ์ตวยเพื่อจะได้อนุโมทนา หลังจากตี้เฮาได้ถวายเตียนพระสงฆ์อนุโมทนาแล้ว ร่วมกั๋นฉันเพล ศรัทธาญาติโยมก็รับประทานอาหาร แล้วก็จะได้มอบเตียนหื้อกับแก่บ้านกำนัน นำไปถวายในวัดของท่าน ท่านเป๋นศรัทธาของวัดใด ก็นำเตียนไปถวาย เพื่อจะได้หื้อตังเจ้าอาวาสพระสงฆ์องค์เจ้าได้ต๋ามปู๋จาในช่วงเทศกาลเข้าพรรษานี้ อันนี้ก็วันพูกนี้เน่อ ขอนิมนต์พระสงฆ์องค์เจ้าเนาะ ไปร่วมอนุโมทนากั๋นเนาะ งานตี้สอง วันตี้ 14 วันตี้ 14 ซึ่งตรงกับแรม 1 ค่ำเดือน 10 เหนือเดือน 8 ใต้ แล้วก็เป๋นวันอธิษฐานอยู่จ๋ำพรรษาของพระสงฆ์องค์เจ้า วันนั้นเฮาจะมีงานประเพณีส่งน้ำพระศรีสองเมือง ส่งน้ำพระธาตุเจ้าจำลอง คือพระธาตุเจ้าดอยสุเทพจำลอง พระธาตุเจ้าดอยตุงจำลอง แล้วก็ส่งน้ำพระเดชพระคุณหลวงพ่ออดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็พระเดชพระคุณหลวงพ่ออดีตเจ้าคณะอำเภอดอยสะเก็ด ซึ่งต๋อนนี้เฮาก็ได้นำรูปเหมือนของพระเดชพระคุณทั้งสองไปประดิษฐานไว้ตี้บนศาลาพระศรีสองเมืองเรียบร้อยแล้ว ก็จะเป๋นประเพณีส่งน้ำประจ๋ำปี๋ตี้ได้ทำกั๋นมาเป๋นเวลา 40 กว่าปี๋ละนะ 40 กว่าปี๋แล้วเนาะ อันนี้ก็ขอกราบนิมนต์เจริญพรศรัทธาประชาชนทั้งหลายได้ไปร่วมกั๋นเด้อ งานก็จะเริ่มตั้งแต่ 9 โมงเป๋นต้นไปเนาะ ก็ห่อข้าวห่อน้ำกั๋นไปตวยเนาะ พระสงฆ์องค์เจ้าก็ทำอาหารก๋านกิ๋นกั๋นไปเนาะ เฮาไปกิ๋นตวยกั๋นปู๊น ไปฉันตวยกั๋นปู๊นเนาะ หรือศรัทธาญาติโยมท่านใดมีจิตศรัทธาแรงกล้าจะไปตั้งโรงทานก็ได้เด้อ เพราะว่าปี๋นี้เฮาจะมีก๋านส่งน้ำ บ่ใจ้เฉพาะแต่คณะสงฆ์ศรัทธาประชาชนอำเภอเวียงป่าเป้าเต้านั้นเด้อ ตางดอยสะเก็ดเปิ้นก็จะมาร่วมกั๋นนะ ทั้งอำเภอเวียงป่าเป้าดอยสะเก็ด ทั้งคณะสงฆ์ศรัทธาประชาชนอำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด เปิ้นก็จะมากั๋นเด้อ จะมากั๋นนะ อันนี้ก็ขอกราบนิมนต์เจริญพรศรัทธาญาติโยมไปร่วมกั๋นเด้อ ในวันตี้ 14 ตี้ม่อนพระเจ้าศรีสองเมือง ศูนย์ก๋านศึกษาเฮียนฮู้ม่อนพระเจ้าศรีสองเมืองเนาะ แล้ววันตี้ 17 นะ อันนี้จะเป๋นงานถวายเตียนพรรษา ก็ขอกราบนิมนต์ครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกรูป ทุกเครือข่ายคลื่นสีขาว เฮาจะไปกั๋นตี้จังหวัดแป้ ในวันตี้ 17 พุทธศักราช 2565 แล้วก็เวลาตี้นัดหมายกั๋นก็คือประมาณ 9 โมงเกิ่ง เฮาก็ไปรวมตั๋วกั๋น ณ วัดพระธาตุจ้อแฮ จังหวัดแป้ เพื่อจะได้สักการะพระธาตุ ก็ทำบุญต๋ามอัธยาศัย หลังจากนั้นแล้วเฮาจะได้เดินทางไปตี้วัดอินทปัญญาราม หรือวัดกองฝายนะ กองฝาย ต๋ำบลบ้านปิน อำเภอลอง จังหวัดแป้เนาะ จังหวัดแป้ อันนี้ก็ขอเจิญเจริญปอนบรรดาศรัทธาญาติโยมคลื่นสีขาวเพื่อชาวประชา โดยเฉพาะก็ตังแป้เด้อ ตังแป้เด้อ วันตี้ 17 นี่เฮาจะได้ปะได้ปบครูบาอาจ๋ารย์พระนักจัดรายก๋านเน้อ ถือว่าต้านเป๋นเจ้าภาพนะ เฮาจะไปรวมตั๋วกั๋นตี้วัดพระธาตุจ้อแฮก่อน พร้อมแล้วเฮาก็จะได้เดินทางต่อไปตี้อำเภอลอง ในวันตี้ 17 เด้อ วันตี้ 17 อันนี้ก็ขอแจ้งงานข่าวสารกับบรรดาศรัทธาญาติโยมเด้อ เอาละบรรดาญาติโยมทั้งหลาย ต๋อนนี้ก็ 3 ทุ่ม 3 ทุ่ม 35 เนาะ ก็ 9 โมง 35 กำเดียวก็จะได้เปิดสาย ก่อนอื่นนั่นจะขอคั่นรายก๋านอย่างกำนึ่งเนาะ เดี๋ยวเฮาก็จะมาฟังต่อกั๋นเนาะ ทธองค์ท่านทรงตรัสรู้ เป็นสัพพัญญูตรัสสอนความจริง ตรัสสอนความจริง ว่าธรรมะย่อมชนะทุกสิ่ง เป็นที่พึ่งพิงแก่ผู้ประพฤติชอบธรรม ธัมโม จะ วินาโส ธัมโม เว ต๋อนนี้ก็จะได้เปิดสายหน้าไมค์แล้วเน่อ อ้าว ก่อนอื่นก็ต้องขอขอบคุณและอนุโมทนากับตังเจ้าของสถานี โดยเฉพาะคืนนี้ก็สถานีคนฟ้าเดียวกั๋น 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนัทวรัญ ฉัฏฐนพรังกรเนาะ ตี้ได้ถวายเวลาหื้อเป๋นเวลา 2 ชั่วโมงทุกวันจันทร์และก็วันเสาร์ ส่วนคืนนี้ตางสถานีดอยหมอกเรดิโอ ก็ยังมีปัญหากับตางสถานีตี้เกาะสัญญาณบ่ได้เนาะ ก็ไปตี้สถานีคลื่นสีขาวเนาะ คลื่นสีขาว เถิงคืนนี้เปิ้นก็ได้เกาะสัญญาณเอาไปได้ละ ก็จะได้เปิดสายหน้าไมค์แล้วเน่อ 090 316 4720 อ่ะ สายแรกมาละเนาะ จากตี้ไหน เจริญปอน จะไหว้สาเจ้าท่านนะ มาจากบ้านโฮ่งละปูนนั่นนะเจ้า โอ้ ได้ฟังอยู่เนาะคืนนี้เนาะ ได้ฟังอยู่เจ้า อันจัดประจำแล้วก็เดี๋ยวนี้ชัดเจนแล้วเจ้า ชัดเจนแล้วเนาะ เจ้า ถ้าฟังจ๋นจบ ถ้าแม่บ่จบจึงบ่หลับเจ้า สวดมนต์ไหว้พระเจ้า โอ้ ถือว่าเป๋นผู้ตี้บริหารเวลาได้ดี เจ้า ถ้าบ่จบตึงบ่หลับนี่เนาะ สวดมนต์ 108 นั่นนะเจ้า น่าจะ เพราะว่าเวลามันมีจ๋ำนวนจ๋ำกัดเนาะ เจ้า ออกแค่ 2 ชั่วโมงเนี่ย แล้วเฮาจะมีโอกาสได้มาฟังแหมก็ ว่าต้องฟังต่อไปแหม เดือนไหนแค่สี่ครั้งเนาะ เจ้า แค่สี่ครั้ง เวลาแล้วก็ลีนะ มันย่อมไม่มีจะคอยใครนะเจ้า นั่นละ เจ้า รถเมล์เรือไฟก็ต้องไปต๋ามเวลาเนาะ เจ้า อันเปิ้นว่าอะหยังก็ เวลาแล้วก็ลีย่อมไม่มีจะคอยใคร กิจงานอะไรถ้าทำได้อย่ารอลี โอ้อี้แล้วอึดอัดหมดโอกาสจะเสียที วันนี้เป็นวันดี ส่วนพรุ่งนี้ยังไม่มา โบราณจารได้ยิน อย่าหวังกินน้ำบ่อหน้า วันนี้ไม่มีค่าต่อวันหน้าตั้งหลายวัน อดีตก็ผ่านไป คงแต่ใจปัจจุบัน เดี๋ยวนี้ที่สำคัญ เพราะฉะนั้นอย่ารอลีนะเจ้า โอ้ สาธุนะเจ้า สาธุ อนุโมทนาเด้อ เจ้า สาธุเจ้า นี่แหละเนาะ ก๋านบริหารเวลา ถ้าเฮาจั่งบริหารมันก็เกิดประโยชน์เนาะ สายต่อไป โอ้ ตัดไปหยัง เอาโทรมาใหม่เด้อ ก่ำลังจะฮับ ตัดไปหยัง 090 316 4720 วันนี้รายก๋านธรรมะเพื่อชีวิต ก็ได้มาออกรายก๋านแตนธรรมะสำหรับคนนอนดึกของคุณลุงดอยเนาะ อ้าว เจริญปอน จากตี้ไหน ไหว้สาเจ้า ตุ๊ปี้ อ้าว จากตี้ไหน แม่ล่า อ๋อ แม่ล่าป่างิ้วกะ อ๋อ วันนี้คงจะเหนื่อยก้า ได้ไปฮ่วมเปิ้นต้อนฮับเสด็จ โอ้ บ่ไป ไปได้ อ๋อ แม่ก็บ่ได้จ้า ก็ว่าตี้ ก็เป๋นหยังเนาะ ได้ยินข่าวสารก็ดีละ อนุโมทนาตี้เปิ้นได้เสด็จมาเนาะ เจ้า ดีละ ดีละ ไปหลังบ้านแม่เนี่ยกะ ถือว่าเป๋น เป๋นนะเนาะ นี่ก็เป๋นกว่าเป้าอะเนาะ เจ้า เป๋นบุญของหมู่เฮากะ เป๋นบุญของหมู่เฮาตี้เปิ้นได้เสด็จมาเนาะ น่ากะ โอ้ กษัตริย์มาแล้วก็ทั้งทีเนาะ น่ากะ แม่ อ่ะ สาธุ อนุโมทนาเด้อแม่ล่าเด้อ เจ้า สาธุเจ้า สาธุ บรรดาญาติโยมตังหลาย ก๋านบริหารเวลาหื้อมันเกิดประโยชน์ เฮาจะทำอย่างใด จะเยียะอย่างใด วันเวลาตี้มันผ่านไปนั้น ถ้าเฮาบ่จ้างบริหาร มันก็ผ่านไปเนาะ วันเวลาผ่านไปคล้ายความฝัน เพียงชั่ววูบเท่านั้น หลับตื่นแล้วก็เป๋นวันใหม่แหมเนาะ เพราะฉะนั้น วันคืนล่วงไปล่วงไป เราทำอะไรไว้บ้าง นี่ อย่าปล่อยเวลาหื้อมันผ่านไป โดยตี้มันบ่เกิดประโยชน์เนาะ อย่างน้อยก็ขอหื้อบริหารเวลาหื้อมันเป๋นประโยชน์ 090 316 4720 ลืมปิดเสียง อ้าว โทรมาเด้อ เสียงคนจะรบกวนเนาะ 090 316 4720 อ้าว ใผตี้ฟังตางสถานีวิทยุคลื่นคนฟ้าเดียวกั๋น 99.75 เมกะเฮิรตซ์ ลองโทรมาผ่อละ ฟังจากตี้ไหน ตังใดเนาะ เปื้อว่าตังเจ้าของสถานีเปิ้นได้ยินได้ฟัง จะชื่นอกชื่นใจ๋ว่า มีคนฟังตังสถานีของเปิ้นนี่เนาะ คลื่นของเปิ้นนี่นะ ใผฟังตี้ 99.75 เมกะเฮิรตซ์ สถานีวิทยุคนฟ้าเดียวกั๋นนะ ก็ลองโทรมาผ่อเด้อ ตะกี้นี่ก็เฮาบ่ได้ติดต๋ามฟังตังสถานีดอยหมอกเรดิโอของคุณโยมดารุณีเนาะ ก็พอดีตังสถานีคลื่นสีขาวเปิ้นก็ได้เกาะเอาสัญญาณไป ตะกี้ก็ตังบ้านโฮ่งลำปูนเปิ้นก็โทรมา อ้าว บ่ฮู้ว่าวันนี้เปิ้นได้ฟังกั๋นตี้ไหนพ่องเนาะ อ้าว เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน เวียงหนองล่องเจ้า โอ้ เกือบจะบ่ได้ฟังเนาะคืนนี้เนาะ เจ้า ฟังไพเราะดีเจ้า ก็คืนนี้ก็ได้ความฮู้ความเข้าใจ๋เพิ่มเติมเนาะ ก๋านบริหารเวลาเนาะ เจ้า แบ่งเวลาเนาะ เออ นะกะ แบ่งเวลาฟังเทศน์ฟังธรรม คืนไหนก็ 2 ชั่วโมงเต้าอั้น นอกนั้นหลับตลอด ถ้าฟังก็นอนบ่หลับเฮ้ย เออ นะกะ ถ้าบ่ได้ฟังนี่นอนบ่หลับเด้อ เจ้า เจ้าหมู่เปิ้นก็ว่าอี้อะ นั่นเนาะ เจ้า อย่าลืมเด้อ วันตี้ 17 ไปปะกั๋นตี้แป้เปิ้นเด้อ โอ้ย น่าจะบ่ได้ไปเลย ไปอันสระแก้วมา ปากั๋นกลับตั๋วเฮ้ย อ๋อ บ่เป๋นหยัง บ่าเดี่ยวมันธรรมดา เจ้า พักผ่อนไว้พ่องก็ดีนะเนาะ เจ้า ก็ไปแน่เนาะ เออ ถ้ามีโอกาสก็ไป ถ้าบ่มีโอกาสก็บ่เป๋นหยัง วันหน้าวันต๋าก็ว่ากั๋นใหม่เนาะ เจ้า บางคนก็จองรถมาแล้วนะ ก็ดีแล้วเนาะ เฮ้ย เจ้า มีโอกาสก็ไปเนาะ เจ้า อ้าว สาธุอนุโมทนา อ้าว สาธุเด้อ อ้าว อยู่ดีมีสุข วันตี้ 14 นี่เฮาจะมีประเพณีสรงน้ำพระสี่สองเมือง สรงน้ำพระธาตุเจ้าสี่สองเมือง แล้วก็สรงน้ำพระเดชพระคุณหลวงปู่ ทั้งสองอำเภอดอยสะเก็ดเจียงใหม่เด้อ ใผมีโอกาสก็ไปกั๋น เตรียมน้ำข้าวมิ้นส้มป่อยนะ ไปสละสลง ช่วงเทศกาลเข้าพรรษาพอดีเนาะ ก็วันแรม 1 ค่ำเด้อ นี่ก็ศรัทธาญาติโยม พระสงฆ์องค์เจ้า ตังดอยสะเก็ด ตังเจียงใหม่ ก็ขอกราบนิมนต์เจริญปอนกั๋นเด้อ 090 316 4720 วันนี้รายการธรรมะเพื่อชีวี คือการดำเนินชีวิตตี้มีธรรมะ เป๋นเครื่องยึดเหนี่ยวจิตใจ๋ ได้มาดำเนินรายการแตนธรรมะสำหรับคนนอนเดิ็กของตุ๊ลุงดอยเนาะ ก็พอดีช่วงนี้ก็ตุ๊ลุงดอย คืนนี้ก็มี การประชุม แล้วก็หลังจากเสร็จก๋านเสร็จงาน ทำบุญศพของตุ๊ลุงแก้วก็เหนื่อยๆ ต้องก๋านพักผ่อนตวยเนาะ สุขภาพของคนแก่ ก็ตึงบ่จั่งว่าเนาะ รถล้อมันวิ่งมาเมินแล้ว มันก็ หลุพังไปพ่องธรรมดา ก็ต้องพักผ่อน จะทำอะหยังเหมือนกับคนหนุ่มแต่ก่อนนี่ โอ้ แต่ก่อนนี่ ทำงานตึงแม่วันตึงแม่คืนนี่ มันบ่ฮู้เหน็ดฮู้เหนื่อยหรอก พอวันเวลามันผ่านไปแล้ว มันเข้าสู่ชราความแก่แล้ว อะหยังมันก็บ่ใค่คล่องเนาะ ทำอะหยังมันก็บ่ใค่คล่อง เดินก็บ่สะดวกสบายเหมือนแต่ก่อน จะลุกจะนั่งก็ลำบากบ่เหมือนก่อน เนี่ย ความแก่มันเกิดขึ้นแล้วเนาะ ตึงบ่จั่งว่า หูต๋าก็เริ่มฟาง หูก็เริ่มตึง หนังก็เริ่มหย่อนยาน ผมตี้ดำก็กลับเป๋นขาว อันนั้นเปิ้นฮ้องว่าเตวทูตเนาะ เตวทูตเปิ้นมาแอ่วหาแล้วอี้นะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู อ้าว ฟังจากตี้ไหน เจ้า ฟังจากอันบ้านวังเจริญ ตำบลบางแก้ว อำเภอวังเหนือ จังหวัดลำปางเจ้า อ๋อ แม่ฟังสถานีอะหยัง อันคลื่น 94 เจ้า อ๋อ 94 เปิ้นเกาะสัญญาณไปได้แล้วเนาะ เจ้า เจ้า แต่กี้นี่มัน คืนนี้ก็ตังดอยหมอกเรดิโอนี่ก็มีปัญหาเนาะ เปิ้นเกาะสัญญาณไป เจ้า บ่ได้ ได้เจ้า แล้วมันอันสัญญาณมันมีนี่ สัญญาณมันบ่ดีก็เลื่อนวิทยุไปช่องอื่นเนาะ เจ้า ต๋อนนี้ก็เปิ้นก็เกาะสัญญาณ ตังสถานี ตังคลื่นสีขาวเนาะ เจ้า ก็ได้ฟังกั๋นไปหมด ก็กว่าจะได้ฟังก็เวลาผ่านไปเกือบจะชั่วโมงเนาะ เจ้า เอ้า อนุโมทนาเด้อแม่เด้อ ไหว้สาเจ้า สาธุ สาธุ ก๋ำลังใจ๋ต้านพระครูเด้อ มีโอกาสก็มาร่วมสรงน้ำเด้อ วันตี้ เจ้า 14 090 316 4720 ก็อย่างตี้ว่าไปตะกี้เนาะ บรรดาญาติโยมตังหลาย เตวทูต แก่เจ็บต๋าย สมณะ มันจะเริ่มเข้ามา แก่ก็เริ่มมาละ แก่เริ่มเจ็บไข้ มันมาเป๋นอย่างเป๋นอย่าง ความแก่มาปรากฏหื้อ บางคู่บางต้านก็บ่เกยแก่ ความจริงนี่อู้เถิงความแก่เนี่ย มันเริ่มตั้งแต่เฮาเกิดมาแล้วนะ เกิดมาปุ๊บมันก็เริ่มแก่แล้วเนาะ เกิดมาปุ๊บมันก็เริ่มแก่แล้ว บ่ใจ้ว่าบ่แก่นะ เฮาเดินทางเข้าไปหาแล้วนะลูก เกิดแก่เจ็บมันเริ่มเข้ามาหาละ เพราะฉะนั้น เฮาอย่าเข้าใจ๋ว่า เออ มันบ่แก่เตื้อ มันบ่เถิงเวลาเตื้อ มันบ่ใจ้นะ อู้เถิงเรื่องความแก่เนี่ย เนาะ บรรดาญาติโยมตังหลาย เถิงเวลาแล้ว มันก็ต้องได้ปะได้ปบเหมือนกั๋นหมดอะ 090 316 4720 บรรดาญาติโยมตังหลาย คนแก่นี่หมายเถิงคนตี้มีอายุมาก แล้วร่างก๋ายก็ทรุดโทรม ก๋ำลังก็เสื่อมถอย อวัยวะร่างก๋ายก็จะเป๋นไปต่างๆ ฟันก็จะโยกคอนเจ็บปวด ผมบนศีรษะก็หงอกขาว นะ หลังก็จะโก่ง เนื้อหนังก็จะเหี่ยวย่น เส้นเอ็นก็จะปรากฏสะพรั่งไปทั้งตั๋ว ต๋าก็จะมัว หูก็จะตึง แข้งขาจะบ่ยอมทำต๋ามหน้าตี้ ทำต๋ามหน้าตี้ อ้าว สายต่อไป เจริญปอน ไหว้สาครับ ปิดวิทยุโตย จากตี้ไหน จากแม่เรือนแสนต่อเจ้า โอ้ แม่เรือนแสนต่อ คืนนี้ฟังสถานีไหน ฟังสถานีคนฟ้าเดียวกั๋นเจ้า อ๋อ คนฟ้าเดียวกั๋น ดังไปเถิงปู๊นเนาะแม่เนาะ ชัดเจนดีเนาะ เจ้า บ่าเดี่ยวอะ อ๋อ พอดี พอดีวันนี้ก็ตังสถานีดอยหมอกก็คงจะมีปัญหาเนาะ ก็สัญญาณไปบ่ได้ เจ้า เจ้า 94 ก็บ่ได้เจ้า อ๋อ 94 ก็บ่ได้ได้ เออ 94 นั่นบ่ฮู้ว่าคืนนี้ใผออกเนาะ ยังบ่ดังเจ้า บ่ได้ เออ 94 นะ เจ้า แต่ 99.75 คนฟ้าเดียวกั๋นนี่ก็ดังชัดเจนดีเนาะ เจ้า ชัดเจนดี ก็อนุโมทนาเด้อแม่เรือนเด้อ เอาไปมาหาแตนตุ๊ลุงดอยแหละเจ้า วันนี้แตนตุ๊ลุงดอย ตุ๊ลุงดอยว่าเดี๋ยวก่อนจะประชุมกรรมการ ขอพักผ่อนเจ้าๆ จัดก๋านจัดงานมาหลายคืนหลายวันเนาะ ก็เหนื่อยเนาะ เจ้า แม่ให้ก๋ำลังใจ๋เน่อ สาธุ อนุโมทนาเด้อแม่เด้อ เจ้า เจ้า ไหว้สาเจ้า เนี่ย บรรดาญาติโยมตังหลาย โอ้ ต๋ามเนาะ คนเฒ่าคนแก่ เปิ้นว่า แข้งขานี่มันบ่ยอมทำต๋ามหน้าตี้นะ ลุกก็โอย นั่งก็โอย แล้วก็เมื่อแก่ง่อมนะ ตั๋วก็จะสั่นนะ ต้องถือไม้เท้างกงกเงินเงิน ดูแล้วมันยุ่งไปทั้งร่างก๋าย ทุกครั้งตี้ได้สนทนา ได้โอ้ได้จ๋ากับคนแก่ เปิ้นมักจะอู้หื้อฟังว่า โอ้ แก่แล้วมันบ่มีอะหยังดีเลย จะทำก๋านทำงานก็ทำบ่ได้ ตั๋วของตั๋วก็จ้วยบ่ไหว จะกิ๋นจะอยู่จะหลับจะนอนก็ต้องอาศัยคนอื่น นักเข้าก็รำคาญตั๋วเอง เกรงใจ๋ลูกเกรงใจ๋หลาน จะต๋ายมันก็บ่ต๋าย เนี่ย ทั้งหมดเนี่ยมันเป๋นเรื่องของคนแก่นะ เรื่องของคนแก่ก็ ถ้าจะว่าไปยังมีอีกนักหลายอย่าง คนตี้แก่นั้นเปิ้นจะฮู้นะ จะฮู้เองนะ บ่อาจตี้จะนำมาอู้ฮู้หมด ความจริงเนี่ย ความแก่นั่นมันเป๋นจุดนึ่งของชีวิต หรือว่าเป๋นระยะทางนึ่งของชีวิตตี้ว่าทุกคนจะต้องเดินเข้าไปหา เป๋นระยะทางตี้ว่าเฮาจะหลีก เฮาจะหลบบ่ได้นะ นับตั้งแต่วันเกิด ทุกคนก็ต้องเดินบ่ายหน้าเข้าไปหาความแก่นะ เปิ้นฮ้องว่าแก่วันแก่เดือนแก่ปี๋ มากขึ้นไปโดยลำดับเนาะ อ่ะ สายต่อไป เจริญปอน เจ้า พระครูเจ้า อ้าว จากตี้ไหน ไปแต่บ่ได้ไป แม่ไหลเจ้า อ๋อ แม่ไหลกะ เออ กะบ่เป๋นหยัง อยู่บ้านกะอนุโมทนากับเปิ้น สาธุ อนุโมทนาตวยเน่อ อนุโมทนากับเปิ้นเนาะ ไปบ่ได้เนาะ มันมีให้มาตวย เออ น่าจะ ไปของมาตวย เออ เออ ก็อยู่บ้าน อยู่บ้านก็ฟัง เออ แต่ว่าไปตวยอาจ๋ารย์นัดเดี๋ยว โอ้โห ฝนตกเหียบ อ๋อ อันน้องไหนน่ะก็เฟียไปเฟียมา เออ น่ะ มันไปไหนก็ต้องมีคนประคับประคองเนาะ เออ น่ะกะ ถ้าอันถ้าเลิกผมกับสิ้นขาวมันมีเนาะ ผ้าขาวมีเลยอะ ความแก่ความเจ็บมันก็ตึงมาหาตวยกั๋นนั่นแหละ แม่นนะเจ้า แม่นละ ยิ่งแก่ก็ยิ่งฮ้ายนะ เออ แม่ว่านะ ใจ๋มันหาสู้แต๊ ใจ๋สู้ขนาดอะ ใจ๋ใค่ไป คือว่าก็จะไปเรื่องไปก็ใค่ไปนำ เออ เนี่ยนะ มันได้ น่าจะเนาะ ใจ๋ถึงแต๊ เป๋นหยัง เป๋นหยัง อยู่บ้านอนุโมทนากับเปิ้นไป สาธุ อนุโมทนา 10 นิ้วเด้อ ดีละ ดีละเนาะ ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ สาธุ อนุโมทนา ฟัง 90 น่ะเนี่ย อ๋อ 99.75 เจ้า สถานีคนฟ้าเดียวกั๋นเนาะ คนฟ้าเดียวกั๋นนะ คืนนี้ออกสถานี สองสถานียังบ่เป้า เจ้า มันมีสักสถานี สองสถานีเนี่ย อ๋อ ก็มี 99.75 แล้วก็มีสถานีคลื่นสีขาว จ๋ารย์บรรยงเปิ้นเกาะไปปุ้นเนาะ อ๋อ อ๋อ คลื่นสีขาวมีอยู่เจ้า มีอยู่ มีอยู่เนาะ ก็เปิ้น เจ้า เปิ้นก็โทรกั๋นมาอยู่ เจ้า เจ้า อ้าว อนุโมทนาเด้อแม่ไลเด้อ น้องกับแม่สาเป๋นก๋ำลังใจ๋เน่อ ธรรมครูเจ้า สาธุ สาธุ 090-316-4720 ก็บรรดาญาติโยมตังหลาย อย่างเสร็จก๋านเสร็จงาน งานฌาปนกิจศพตุ๊ลุงแก้วตะวาเนาะ โอ้ ก็ได้ปะศรัทธาญาติโยม โดยเฉพาะก็ป้อน้อยฝนเนาะ ตะวานี่ เปิ้นก็ได้นำปัจจัยใส่ซองนะ ป้อน้อยฝน อันนี้ก็ถวายเป๋นก้าน้ำก้าไฟต้านมหาเด้อ ขออนุโมทนากับป้อน้อยฝนเด้อ แล้วก็มีแม่คำนวณ กำลังแข็ง นี่ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง นี่ก็ได้ถวายเป๋นก้าน้ำก้าไฟ ก็ขอสาธุอนุโมทนาเด้อ โอ้ ตะวานี่ได้ปะละเนาะ กู้เตื้อนี่ โอ้ ใค่หันแต๊ ใค่ปะแต๊ มาวัดแม่ใดก็บ่ปะสักเตื้อ ก็ตะวานี่ก็ได้ปะละเนาะ ศรัทธาญาติโยมตังเมืองปานแจ้ซ้อน โอ้ เปิ้นก็มากั๋นหลายเนาะ มากั๋นหลาย ก็โดยก๋านนำของป้อน้อยฝนเนาะ บ่ฮู้ว่าคืนนี้ป้อน้อยฝนฟังก่อ ฟังก่อ สถานีวิทยุคนฟ้าเดียวกั๋นเด้อ ต้องฟังปุ้นเนาะ 99.75 เด้อ ถ้าจะฟังดอยหมอกคืนนี้ บ่ได้ละเนาะ บ่ได้ละ อ้าว บรรดาญาติโยมทั้งหลาย ค่ำของคืนวันนี้ก็ได้ดำเนินรายก๋านแตนตุ๊ลุงดอย คือรายก๋านธรรมะสำหรับคนนอนดึก เอารายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ คืนนี้ได้มาอู้มาจ๋าในเรื่องก๋านฮู้จักเวลา ก็พอสมควรแก่เวลาเนาะ บรรดาญาติโยมทั้งหลาย ค่ำของคืนวันนี้ก่อนตี้จะได้ยุติก๋านใจ๊เสียง ก็ต้องขอขอบคุณและอนุโมทนากับตังเจ้าของสถานี โดยเฉพาะก็คืนนี้ก็สถานีคนฟ้าเดียวกั๋น 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนัทวรัญ ฉัตรธนพลังกร ผู้อำนวยก๋านสถานีตี้ได้ถวายเวลา ก็ต้องขอขอบคุณและอนุโมทนา พร้อมกั๋นนั้นก็ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาทุกๆ สถานีตวยเด้อ แล้วก็ตี้ขาดบ่ได้ก็คือสถานีวิทยุดอยหมอกเรดิโอ ซึ่งคืนนี้ก็มีปัญหากับตังสถานีเนาะ ก็บ่เป๋นหยัง ก็ศรัทธาญาติโยมก็ได้ฟัง ติดต๋ามตางช่องอื่น เอาละ ท้ายตี้สุดนี้ก็ขอกราบอาราธนานิมนต์คุณของพระพุทธ พระธรรม พระสงฆ์ คุณงามความดีอันเกิดจากก๋านฟังจงมาอภิบาลฮักษาหื้อบรรดาศรัทธาญาติโยมทั้งหลาย เจริญไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จะคิดจะทำสิ่งใดตี้บ่ผิดศีลผิดธรรมผิดขนบประเพณีของกฎหมายบ้านเมืองแล้ว ก็ขอหื้อสมดังความมุ่งมาดปรารถนาทุกคนทุกท่านเทอญ